오늘 중전 체험 왔어요. 뭔가 비장한 분위기야. 혹시 텔레토비 알아? 이거 맞아? 근데 이 집 뭔가 점점 스케일이 남다름. 여기 원장님 스타일링이 미쳤음. 허! 대박! 잠깐만, 이건 진짜 중전인데? 퀄리티 장난 없음. 여기 원장님 다 직접 만드신 거래. 진짜 중전이 된 기분이야. 오늘은 내가 왕의 여자라고. 스튜디오 작가님이 자중하래. 나 이제 각 잡고 제대로 촬영 들어간다. 왕홍? 이미 다 알잖아. 그럼 이제 한국 중전엠에도 세계가 봐야지.